ఇది కొంచెం పెద్ద సరం. ఇది ఎట్ట వెడుస్తుంది చూసాము. ఓకే, ఇది కొంచెం పెద్దదిగా ఉంది. బీ కేర్ఫుల్. నువ్వు తెలుగులో చెప్పు. ఓకే, తెలుగులో చెప్తారా? ఓకే, ఇట్స్ ఓకే. నౌ ఇట్ ఇస్ ఫినిష్డ్. రండి. ఇప్పుడు ఏమవుతుంది చూసాము. కిట్టకపోయాడు. ఓకే, డోర్ ఓపెన్ అలా కిట్టకపోయాడు. పో నేరాడ్రా. ఇదిదా ఇప్పుడు మనవాడ నిలమ ఓపెన్ అయిపోయిందిరా. ఓపెన్ అయిపోయింది. పెట్టి సరం అట్ట వెడిచింది. ఓకే, క్లీనింగ్. క్లీన్ చేశారు. క్లీన్ చేసి కొత్తదిగా ఇప్పుడు ఎక్కడ చేసినారు. క్రిస్ప్ మోడ్ లో పెట్టు అరవింద్. క్రిస్ప్ మోడ్ ఆన్. ఓకే, ఇప్పుడు ఆ బిజిలీతోడో దీని పెట్టపోతాడు. అయితానిగా ఎట్ట వెడుసును మిస్టర్ అరవింద్. ఇది దీని లోపల ఇట్ట పెట్టవాలి అరవింద్. వీడియో రా. స్ట్రైట్ అవయ్యదా. ఓకే, స్ట్రైట్ ఆడు. ఇప్పుడు పెట్టు మిస్టర్ అరవింద్. పెట్టండి. పెట్టేసినాడు. విడిపోతుంది. దమ్ముదా. పాప్కార్న్ తెరి పాప్కార్న్ రోస్ట్ అయింది. తెరీరా. తెరీనా పాప్కార్న్ ఓవర్ హీట్ అయింది. ఓ వాట్ బ్యూటీ. ఆ రెండు బిజిలీలు వెడిచిపోయింది. మైక్రోవేవ్. ఓ నో, డోర్ க்ளோஸ். பிஜிலிக்கே போச்சா? இது ஆட்டமா வச்சிருந்தா காலி தான். அதான் நம்ம எலக்ட்ரிக்ஸ் எல்லாம் முடிச்சிட்டு கடைசி ஆட்டம் வச்சு உடைச்சிடும். அதான் செமையா. என்ன கீழே எடுக்கிற தரைய இப்ப பாத்துக்கோங்க. சரி, அப்ப நீ பேசு. நீ எதுவுமே இல்லை, நான் அது டப்பிங் பண்ணிக்கலாம். டப்பிங் எடுத்துட்டியா? ஓகே, இது ஒரு நிமிஷம். கண்டியா முடிச்சா? கண்டிப்பா நகரும் அசைக்காம நகரம் போகுது. கண்ணாடி வந்துச்சா? என்னடா நீ தர நான் எடுக்கிறேன். ஓகே, என்ன எடு. ஓகே, மேல வா, மேல எடு. டேய், உள்ள எல்லாம் பாட் கண்டுச்சுடா. என்ன பாட்டா கண்டுச்சு? இதெல்லாம் ஷிட். இப்போ இந்த நிலைமையை பார்ப்போம். இதுதான் చిలక వెడి. ఇప్పుడు ఇది ఎట్ట వెడిసాంది మైక్రోవేవ్ ఓవెన్లో చూసాము. దీనోட చిలక చూసుకోండి అందరూ. చిలక ఎట్ట ఉంది? చిలక ఆనా కురువియా? ఈ చిలక మరిదా వెడిపోతుంది చూసాము. ఇప్పుడు ఏం దీని పేరు వచ్చి ప్యారెట్. దీని పేరు ప్యారెట్ వెడి. ఇది ఎట్ట వెడిసాంది చెప్తాను. ఎత్తుని పోయి పెట్టరా. నాకు తెలుగు తెలియదురా. నాకు తల్లుదా. పెట్రా చిలక ఎట్ట పెడతాను చూసా. ఓకే, చిలకలు వెడి. అది చిలక వెడి. దీని ఇట్ట పెట్టవాలి. హోళ్ళు అది నిక్క మాటేందిరా. ఇప్పుడు నిల్చొని చూడు. పెట్టు పైకి మట్టు పెట్టు చూసా. ది భయమా ఇక్కడా. పెట్టు ఏమవుదు. మూసే. రా. அது வெடிச்சு வேற தர போகுது. ஏய், பேட்டரி லோடா.
பேட்டரியில வருடா. ஆமாடா. அது பரவாயில்ல. ఓ చిలకకు ఇంతకు పవరా? అవును రా, చిలకలు పెద్ద పవర్ ఉంది. పోయి సరే అతను రసీకరం పో.